8 เจ้าอาวาสวัดวังสิงห์คำ โปรดเมตต๋าเป๋นประธานจุดธูปเทียนนมัสการบูชาพระรัตนตรัย ณ โอกาสบัดนี้ ศรัทธาสาธุชนประนมมือขึ้นเน่อ สำรวมก๋าย สำรวมวาจ๋า สำรวมใจ๋ ตั้งจิตหื้อเป๋นสมาธิอยู่ในอาก๋านอันสงบ หลวงพ่อต้านพระครูวิสิฐศีลาภรณ์ จักได้โปรดเมตต๋าจุดธูปเทียนเป๋นเครื่องนมัสการบูชาพระรัตนตรัย ด้านหน้าพระพุทธปฏิมาประธานในวิหาร เพื่อขอเป๋นเครื่องสักการะน้อมบูชา โอกาสนี้ประนมมือพร้อมกั๋นนะครับเน่อ ครับ เป๋นปี๋นี้เป๋นปี๋ตี้ 5 สัญญาณมันไก๋ก็ว่าถ่านอ่อน เจ้าหน้าตี้มาหอกำเน่อ เจ้าหน้าตี้จัดก๋านไมค์กำนะครับ จากนั้นหลวงพ่อจะได้จุดธูปเทียนตี้เครื่องทองน้อย ด้านหน้าสารรูปแห่งครูบาพระมหาเถระ อันจักประกอบไปด้วยครูบาอินถา ธัมมวังโส ครูบาอาจ๋ารย์เจ้าตี้เกยเป๋นพระมหาเถระอดีตเจ้าอาวาสนะ แห่งวัดวังสิงห์คำ สถานตี้นี่ ขอทิพดวงวิญญาณครูบาอาจ๋ารย์พระมหาเถระ เจ้าคณะพระสังฆาธิการ อดีตเจ้าอาวาส อดีตเจ้าคณะตำบลป่าแดด ครูบาอาจ๋ารย์เจ้าอันได้กึ๊ดสร้างห้างแป๋งวัดวังสิงห์คำ ขอทิพดวงวิญญาณแห่งครูบามหาเถระเจ้าตังหลาย อยู่สถิตเสถียรสำราญในทิพยวิมานใด ขอดวงวิญญาณแห่งครูบาอาจ๋ารย์เจ้าตังหลาย ขอจงได้เป๋นปัตตานุโมทนามัย แห่งต้านพระครูวิสิฐศีลาภรณ์ หากจะได้แสดงความกตัญญูกตเวทิตาธรรม ณ โอกาสบัดนี้ บัดนี้หลวงพ่อต้านพระครูวิสิฐศีลาภรณ์ ได้โปรดเมตต๋าจุดธูปเทียนปู๋จาพระแก้วเจ้าตังสามประก๋าน จุดธูปเทียนเครื่องทองน้อย ปู๋จาด้านหน้าสารรูปครูบาพระมหาเถระ เจ้าคณะพระสังฆาธิการ อดีตเจ้าคณะตำบล อดีตเจ้าอาวาส เจ้าอธิการสมภารเจ้าวัดในสมัยก่อน บูรพาจ๋ารย์เจ้า บรรพบุรุษ บรรพชนตังหลาย อันได้รับทราบด้วยญาณวิถีใดๆ ย่อมจะภิรมย์ชมชื่นยินดี เราจะได้น้อมกราบพระรัตนตรัยโดยพร้อมเพรียงกั๋น ศรัทธาสาธุชนกราบหนึ่ง กราบสอง กราบสาม ไหว้พระพร้อมกั๋น ณ บัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ตะ ติยัมปิ มะยัง ภันเต ติสะระเณ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธังสะระณังคัจฉามิ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 ต่อจากนี้ไป พระสังฆเจ้าครูบาอาจ๋ารย์ทุกรูป จะได้โปรดเมตต๋าสวดธรรมสังคีนีมาติกาเป๋นลำดับต่อไป ณ โอกาสบัดนี้ครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ภะคะวะโต อะระหะโต สัมมาพุทธัสสะ สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ โต อะระหะโต สัมมาสัมพุทธัสสะ กุสะลาธัมมา อะกุสะลาธัมมา อัพยากตาธัมมา สุขายะ เวทะนายะ สัมปะยุตตาธัมมา ทุกขายะ เวทะนายะ สัมปะยุตตาธัมมา อะทุกขมะสุขายะ เวทะนายะ สัมปะยุตตาธัมมา วิปากาธัมมา วิปากะธัมมะธัมมา เนวะวิปากะนะวิปากะธัมมะธัมมา อุปาทินนุปาทานิยาธัมมา อนุปาทินนุปาทานิยาธัมมา อนุปาทินนานุปาทานิยาธัมมา สังกิริตาสังกิเลสิกาธัมมา อสังกิริตาสังกิเลสิกาธัมมา อสังกิริตาสังกิเลสิกาธัมมา สวิตกะสวิจาราธัมมา อวิตกะวิจารมัตตาธัมมา อวิตกะวิจาราธัมมา ปีติสหคตาธัมมา สุขสหคตาธัมมา อุเบกขาสหคตาธัมมา ทัสสะเนนะ ปะหาตัปปาธัมมา ภาวนายะ ปะหาตัปปาธัมมา เนวะทัสสะเนนะ นะภาวนายะ ปะหาตัปปาธัมมา ทัสสะเนนะ ปะหาตัปปะเหตุกาธัมมา ภาวนายะ ปะหาตัปปะเหตุกาธัมมา เนวะทัสสะเนนะ นะภาวนายะ ปะหาตัปปะเหตุกาธัมมา อัจจยคามิโนธัมมา อัปปจยคามิโนธัมมา เนวะจยคามิโน นาปัจจยคามิโนธัมมา เสขาธัมมา อเสขาธัมมา เนวะเสขา นาเสขาธัมมา ปริตตาธัมมา มหัคคตาธัมมา อัปปมาณาธัมมา ปริตตารัมมณาธัมมา มหัคคตารัมมณาธัมมา อัปปมาณารัมมณาธัมมา หีนาธัมมา มัชฌิมาธัมมา ปณีตาธัมมา นิจจตานิยตาธัมมา สัมมัตตานิยตาธัมมา อนิยตาธัมมา มัคคารัมมณาธัมมา มัคคเหตุกาธัมมา มัคคาธิปติโนธัมมา อุปปันนาธัมมา อนุปปันนาธัมมา อุปาทิโนธัมมา อตีตาธัมมา อนาคตาธัมมา ปัจจุปปันนาธัมมา อตีตารัมมณาธัมมา อนาคตารัมมณาธัมมา ปัจจุปปันนารัมมณาธัมมา อัจจตาธัมมา ปหิตาธัมมา อัจจตาปหิตาธัมมา อัจจตารัมมณาธัมมา ปหิตารัมมณาธัมมา อัจจตาปหิตารัมมณาธัมมา สนิทัสสะนะสัมปาติกาธัมมา อนิทัสสะนะสัมปาติกาธัมมา อนิทัสสะนะปฏิฆาธัมมา เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย อนันตรปัจจโย สมนันตรปัจจโย สหชาตปัจจโย อัญญมัญญปัจจโย นิสสยปัจจโย อุปนิสสยปัจจโย ปุเรชาตปัจจโย ปัจฉาชาตปัจจโย อาเสวนปัจจโย กัมมปัจจโย วิปากปัจจโย อาหารปัจจโย อินทรียปัจจโย ฌานปัจจโย มัคคะปัจจะโย สัมปยุตตปัจจะโย วิปปยุตตปัจจะโย อัตถิ ปัจจะโย นัตถิปัจจะโย วิคตปัจจะโย อวิคตปัจจะโย วันนี้พระสงฆ์ทั้งนั้น อันมีต้านอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยค วัดจ๊างก๊ำ ละปูน พร้อมด้วยต้านอาจ๋ารย์พระครูธีระสุตพจน์ ด็อกเตอร์ เจ้าคณะตำบลสุเตพ เขต 2 วัดผาลาด สกิทาคามี พระสงฆ์ครูบาอาจ๋ารย์ทุกรูปได้สวดมาติกาได้จบลงไปเป๋นตี้เรียบร้อย ณ โอกาสนี้จะได้เวนตานแผ่กุศล ต๋ามอริยประเพณีโบราณบ้านเมือง ก๋านทักษิณานุปทานกิจ จะได้อุทิศส่วนกุศลไปกัลปนาผลแด่บูรพชน บูรพาจ๋ารย์ บุพการีผู้มีคุณตังมวล เพื่อแสดงออกซึ่งความกตัญญูกตเวทิตาธรรม อันเป๋นเนติแบบอย่างแห่งต้านพระครูวิสิทธิ์ศิลาภรณ์ อันได้กระทำบำเพ็ญมาทุกๆ ปี๋บ่ได้ขาด ตั้งจิตตั้งใจ๋สืบต่อไป อิตังโน สัพพะวัตถุปุจจุปการะนาวิเศษ ตานัง วราทักขิณายา กายะตวเล วจีตวเล มโนตวเล สัญจิจา ปะมาเตนะวา อสัญจิจา ปะมาเตนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง อนาคตะโตสัง สัพพังโตสัง ขมันตุโน โย สันนิสินโน วรา โพธิมูเล มาลัง สะเสนัง มหันติง วิจโย สัมโพธิมากัญจิวะ อนันตัญญาโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สุรนันตุ ภนโต เตวะสังขโย ดูราฟังระฟังรา เตปะกะนานามวลหมู่ อันสถิตอยู่กู่วิมาน จุ่งจักฟัง เสียงสารกล่าวอู้ อันข้าจักเป่าประวัติกล่าวของต้านตังเตวดา ต๋นฮักษาขันธสันดานศรัทธา จุผู้ฮักษากู่หอเฮือน ฮักษาปี๋เดือนวันยามตังเตวดา อันฮักษาไฮ่นากามเขตประเทศ บ้านเมืองเมืองฝ่าย ฮักษาเจนบ้านเจนเมือง ตังพรหมเตวดา รุกขเตวดา อากาสเตวดา ปัพพตาเตวดา รุกขจาติสายสี ตุหาวกมณีเมขลา เจิญเตวดาติ๊บเตศ น้อมนิ้วเนตรโมทนา ตังพระญาอินตา ผู้บานต๋นองค์คานฟ้าเฟือง ตังเต๊าเจืองขุนพรหม จตุโลกบาลตังสี่ ยักขียักขา ต๋นมีฤทธานุภาพ ตังกุมภัณฑ์ผาบไพรี ตังนางนาฏไท้แม่ธรณี สลีกุตตาอำมาตย์ ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน ตังพระยามารต๋นใจ๋หาญหาบหาว ติ๊บเตศเต๊าไปบนหนอากาศ ไปไต่ลาดธรณีเตวดา อันฮักษาวัดวังสิงห์คำเจียงใหม่ ตัดตี้นี้เป๋นเก๊าก็ขอ อัญเจิญ ญมวลหมู่เจ้าเข้ามาสู่โมทนาตาน เซิ่งวรขีญา เจ้ามหาสมณศรัทธาและมูลศรัทธาผู้ข้าตังหลาย จักได้หื้อตานในตีฆากาละบัดนี้ยามนี้ เตี้ยงแต๊ดีหลี สาธุ สาธุ โอกาสา ข้าแต่พระติทะไลรัตนา ผ่านแผ้วพระแก้วเจ้าตังสาม หมายมีพระพุทธเจ้า พระสัทธรรมเจ้า และพระสังฆเจ้า อันว่าแก้วตังสามนี้นาเลย ผาเสริฐกว่าแก้วรัตนาใดๆ ในโลกา อันว่าผู้ข้าตังหลาย อะหัง วันตามิ ศิรสา ก็ไหว้โดยหัวเมแห่งข้าพเจ้าตังหลายในตีฆากาละบัดนี้ ก็บังเกิดได้หมายมี หลวงป้อต้านพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ อำเภอเมืองเจียงใหม่ อันเป๋นวัดใหญ่ในสันฐาน ตัดตี้นี้ก็มาเถิงก๋านอายุวัฒนมงคล 57 ปี๋ครบไขว่ เป๋นงานใหญ่มาเติงมาจุจอดรอดเถิง เติงแก่ก๋านทำบุญทักษิณาตาน ว่าตะโอยหนอ อันว่าอนิจจา วะตะสังขารา อันว่าสังขารธรรมนี้นาเลย บ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ฮู้ชราเฒ่าแก่ ฮู้เวรแวกับก๋าย บึดนึ่งก็มาต๋าย บึดนึ่งก็มาเกิด บ่เป๋นตี้ประเสริฐสังอันใด บัดนี้มาเถิงก๋านใหญ่ ก๋านงานบุญมาไขว่ ก๋านงานใหญ่มาเติง ได้มารอดมาเถิง เติงแก่อายุวัฒนมงคล วันคล้ายวันเกิด วันอันประเสริฐของต้านพระครูวิสิทธิ์ ศิลาภรณ์ ก็จะได้แสดงความกตัญญูกตเวทิตาธรรมต่อครูบาอาจ๋ารย์เจ้าตังหลาย อันมีคุณูปการเป๋นครูบาอาจ๋ารย์บุพการี ญาติกาป้อแม่เฒ่าแก่สัมปันธวงศานานาน้อยใหญ่ ก็จึงได้นิมันตนาเอายังพระสังฆเจ้ามาสวดมาติกาแล้วเล่า ก็เป๋นตี้บัวระมวลดีและตกแต่งแป๋งพร้อมน้อมนำมายังมธุบุปผา ราชาดวงดอกข้าวตอกดอกไม้และลำเตียน จตุปัจจัยไตยวัตถุตานสังเค็ด ตังหลายมวลฝูงนี้มาถปนา เปื้อจักถวายเป๋นตานหื้อเถิงแก่พระรัตนะแก้วเจ้าสามประก๋าน ขอพระแก้วเจ้าตังสามประก๋าน จุ่งมีธรรมเมตตาไหว้นาปฏิกหะ ฮับเอายังวัตถุยิ่งสิ่งของตานตังหลายมวลฝูงนี้ เปื้อหื้อแล้วเสียยังกรรมกำหา ฐานะแห่งหลวงป้อต้านพระครูวิสิทธิ์ ศิลาภรณ์ บุญกิ๋นบุญตาน อันต้านพระคุณเจ้าและคณะศรัทธาหากได้กระตำบำเพ็ง เป๋นทักษิณานุปทานกิจ อุทิศส่วนกุศล จะขอเติมแถมยังจิตตะดวงวิญญาณผู้มีพระคุณเจ้าตังหลาย เตวบุตรเตวดา เสื้อวัดเสื้อวา อันฮักษาวัดวาอาวาส พุทธศาสนัง จะแผ่ผายยายบุญน้อมถวายเป๋นพระราชกุศล แด่ดวงพระวิญญาณแห่งบูรพมหากษัตริยาธิราชเจ้าทุกๆ พระองค์ ผู้ทรงพระคุณอันประเสริฐ ตั้งแต่เจ้นสมัยพญามังรายมหาราชได้ครองเมืองเจียงใหม่ในราชวงศ์มังราย มาจ๋นเถิงราชวงศ์กาวิละเจ้าเจ็ดต๋น และบูรพมหากษัตริยาธิราชในราชวงศ์จักรี พระบรมวงศานุวงศ์ อันได้เถิงแก่สวรรคต สิ้นพระชนม์และพิลาลัยไปแล้ว บ่เต้าแต่นั้นจักแผ่ผายอุทิศส่วนกุศลไปเถิงเติงยังดวงวิญญาณเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมและนายเวร จิตตะดวงวิญญาณแห่งครูบาอาจ๋ารย์เจ้า อันเป๋นพระมหาสังฆเถ ระอันจักประกอบไปโดยดวงวิญญาณแห่งหลวงปู่ครูบาเจ้า ศรีวิชัย สิริวิชโย นักบุญแห่งล้านนาไทย ครูบาเจ้าสุริยะ อดีตเจ้าอาวาสวัดวังสิงห์คำ ต้านพระครูปลัดอินทา ธรรมวังโส ป้อหนานหลวงถา ดวงวิญญาณพระเสาร์ พระดวงธรรมวโร พระจันทร์แก้วมันตสิริ ต้านพระเดชพระคุณ ต้านเจ้าคุณพระมงคลเทพมุนี หลวงป้อสดวัดปากน้ำ ภาษีเจริญ กรุงเทพพระมหานคร ดวงวิญญาณแห่งหลวงปู่ครูบาเจ้าอิน อินโท วัดฟ้าหลัง ดวงวิญญาณหลวงปู่ครูบาเจ้าคำแสน วัดสวนดอก พระอารามหลวง พระครูญาณรังสี ดวงวิญญาณแห่งหลวงป้อต้านพระครูจันทสมณคุณ หลวงปู่ครูบาลาตาติด วัดป่าตึงอ่อนไต สันก๋ำแปง หลวงปู่ครูบาเจ้าน้อย วัดบ้านปงแม่แตง หลวงปู่พระเดชพระคุณ ต้านเจ้าคุณพระมงคลวิสุทธิ์ ครูบาหม่อนเจ้าดวงดี สุภัทโท วัดต้าจ๋ำปี๋ หลวงปู่ทวด วัดจ๊างไฮ เหยียบน้ำทะเลจืด เจ้าพระคุณสมเด็จ พระพุทธาจารย์โต พรหมรังสี วัดระฆังโฆสิตาราม ดวงวิญญาณหลวงพ่อต้านพระครูสุคนจันทนคุณ อดีตเจ้าคณะตำบลป่าแดด วัดป่าเป้านอก จังมอ ดวงวิญญาณต้านพระครูอินทสมณวัตร ตุ๊ลุงบูล อดีตเจ้าคณะตำบลป่าแดด วัดป่าแดด ดวงวิญญาณต้านพระครูชัยศรีลวิมล ครูบาอินทร์สม อดีตเจ้าคณะอำเภอสารภี ต้านพระสมุห์เจริญ สุธมานโส ตุ๊ปีแดง วัดดอนชัย ต้านพระครูประดิษฐ์เมธาวัฒน์ ต้านอาจ๋ารย์กัญญา ทิตปัญโญ อดีตเจ้าอาวาสวัดดอนชัย หลวงป้อต้านพระครูชัยสามพิสิทธิ์ ครูบาเจ้าเผือก ทิตเมโท อดีตเจ้าอาวาสวัดชัยสถานบ้านเกาะ ต้านพระครูสุวรรณธรรมานุรักษ์ อดีตเจ้าคณะอำเภอหางดง ต้านพระครูกมลวิหารการ ไพโรจน์ กมโล ร้อนวจิตะ ดวงวิญญาณแห่งพระสังฆะครูบาอาจ๋ารย์เจ้า ขอได้มาอนุโมทนา และจะได้อุทิศส่วนกุศลผลบุญกุณตานไปหาดวงวิญญาณโยมป้ออุ๊ยปั๋น โยมแม่อุ๊ยเตียม หินแยง ป้ออุ๊ยสิงห์ แม่อุ๊ยปอ หอมมณี ป้ออุ๊ยหนานแก้ว แม่อุ๊ยดี หินแยง ป้ออุ๊ยจา แม่อุ๊ยปั๋น หินแยง ป้อทา หินแยง ป้อหนานเป็ง แม่อุ๊ยแก้ว นายมา แม่เขียว ป้อสุข แม่อุ๊ยลูน หอมมณี ป้อจันทร์ หอมมณี เจ้ากรรมและนายเวร เจ้าบุญนายคุณ เตวบุตรเตวดา เสื้อวัดเสื้อวา จตุโลกปาละราชาตังสี่ ตลอดจ๋นเถิงสุริยะตระกูล หินแยง ขกูล หอมมณี จุผู้จุคนอันได้ล้มเสียหาย ได้ต๋ายเสียจากไป และดวงวิญญาณแห่งป้อครูหนานประภัส ชัยชนะ แม่ชีพยง เอี่ยมพัก นายสามารถ นางจินตนา เอี่ยมพัก นายอุทัย หินแยง นายนราธิป เตจะ นายนิด หรือปี้หนานเย็น หลวงสุนทร นางศรีพันธ์ วงศ์ชัยมูล แม่จันเพ็ญ ขันชัย นายทองคำ สิงห์โต นายศรีเดช เกษมศรี ป้อมาลัย แก้วคำมา ป้อหนานแก้ว ใจแก้ว แม่อุ๊ยหม่อนน้อย สักคำบัง แม่เฮือน ใจกุณา ญาติสนิท มิตรสหาย กัลยาณมิตร กัลยาณธรรมตังหลาย อันได้กล่าวนามมาแล้วนี้ และบ่ได้กล่าวนามก็ดี อันมีความเกี่ยวข้องกับต้านพระครูวิสิทธิ์ ศีลาภรณ์ อันเขาเจ้าตังหลายได้เถิงแก่มรณภาพ มรณกรรมวำวายไปสู่ปรโลกไปนา ขอกุศลผลบุญตานตังหลายมวลฝูงนี้ จุ่งได้ไปจุไปจอดไปรอดไปเถิง เถิงแก่จิตตะดวงวิญญาณต้านเขาเจ้าตังหลาย หื้อได้ฉัน ได้เสวย ได้บริโภค หื้อได้ป๊นเสียยังตี้ยาก หื้อได้พรากเสียยังตี้ตุ๊กข์ หื้อได้เถิงสุขในตี้คา ก๋าละบัดนี้ แม่นว่าดวงวิญญาณต้านตังหลายอยู่ไก๋สุดวิสัยไปบ่ฮอด ขออัญเจิญเจ้ายอดมเหสักขา เตวบุตรและเตวดา ต๋นมีอิทธิฤทธีแก่นกล้า จุ่งนำทวัตข่าวสารก๋านกิ๋นตานนี้ไปจุจอดรอดเหิง เติงแก่เขาเจ้าต้านตังหลาย ไปรอดมายามเจ๊า หื้อได้กลับก๋ายเป๋นดั่งคาบข้าวงาย ไปรอดมายามขวาย หื้อได้กลับก๋ายเป๋นดั่งแผ่นเสื่อและแผ่นผ้า ไปรอดมายามลา หื้อได้เป๋นอาสนะตี้อยู่และตี้นอน ไปรอดมายามตอน หื้อได้เป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน หื้อได้เป๋นอลังก๋ารรัตนมาศ วิมานมนเทียนทองอันผาเสริฐ หื้อได้เป๋นสุวรรณะเกินคำก๋ายคืนฟ้า หื้อได้เป๋นดั่งม้าอาจานัย หื้อได้เป๋นป๋าไถยะเขาห่อ เป๋นเฮือนาวาสะเปาคำ ลำอันผาเสริฐ ใส่จิตตะดวงวิญญาณเมื่อเกิด ในห้องฟ้าเลิศสวงสวรรค์ มีอมตะนิพพานตันหันต่อหน้า เป๋นตี้แล้วอย่าได้กาดได้กานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี นะโม วิสุทธัง ติ ภะเว กายัง พุทธัง ธัมมัง สังฆัง กาเยนะ วาจัง สัพพัง โตสัง ขะมันตุ โน เจ้าหน้าตี้ได้ล่าภูสโยง เทียบด้านหน้าอาสนะสงฆ์แล้ว ต่อจากนี้ไปจะได้ขอกราบอาราธนาหลวงพ่อต้านพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ประธานแห่งเจ้าภาพ ได้น้อมทอดผ้าไตรบังสุกุลด้านหน้าพระสงฆ์ ครูบาอาจารย์ทุกรูปตี้อาสนะสงฆ์เป๋นลำดับต่อไปนะครับ เดี๋ยวขอหลวงพ่อนำทอดสามรูป เดี๋ยวหลวงพ่อจะประกาศชื่อเจ้าภาพผู้แทนเข้าทอดผ้าไตร ตอนนี้หลวงพ่อจะได้โปรดเมตตาเป๋นผู้ทอดผ้าไตรบังสุกุล ต่อครูบาพระมหาเถระสามรูป มีท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท วัดจังกำ ท่านอาจารย์พระครูธีรสุตพจน์ วัดผาลาด ท่านอาจารย์พระปลัดจรินทร์ ธรรมวโร วัดศรีดอนชัย ป่าโก้ย ต้งจังการ สามรูปแรก ต่อจากนี้ไป จะได้เชิญเจ้าภาพ ให้เจ้าภาพฟังจากหลวงพ่อว่าใครจะมาเป็นผู้ทอดผ้าไตร ฟังหลวงพ่อนะครับ เจริญพร เรียนเจิญปี้อ้ายธนวัฒน์ สุสิงห์คำ โยมปี้ทัศน์พิชา สุสิงห์คำ แล้วก็ป้ออนันต์ ทองศักดิ์ โยมแม่ชีกิจพนี อู่ทอง แล้วก็โยมแม่ก็ตี้ติดต๋ามมาด้วย แม่ โดยเฉพาะโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา ก็เป๋นโยมอุปถัมภ์บำรุงวัด วันนี้ก็ได้รำลึกเถิงโยมป้อโยมแม่เปิ้นตวย ต๋อนนั้นไปศรัทธาเฮาลุก ใผก็ได้ เอ้า ต่อตางใต้ ป้อแก้ว ไป ตุ๊ลุงผ่อตะพิมพ์หันใผพ่องฮู้ ปิดแมปปิดม็อบ ฮู้จักใผหน้าตะป๊อบตะแป๊บ ลุกเลย เป๋นหยัง มีส่วนร่วมฮ่วมกั๋น เหลือกี่ชุดกี่องค์ ศรัทธาบ้านเฮาก็ได้ บ้านเปิ้นก็ได้ ลุกเลย ตังแม่ย่าแม่ญิงเฮา เหลือสี่ ลุกเลย เอ้า แม่ตุ่นแก้ว ท่าคำแปง แม่จันโสม เชียงทอง นี่ก็มากับใผก็ได้ ลุกเลย ว่าแม่อาจ๋ารย์ แม่ตุ่นแก้วมาก่อ เหลือกี่องค์ ทอดแถมกำก็ได้นะ แก้วไปละ ไปทอดเลย ยกทอดแถมลูกก็ได้ ครับ วันนี้นิมนต์พระสงฆ์ทุกรูปพิจารณาผ้าไตรบังสุกุล ณ บัดนี้ครับ อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข กราบนมัสการขอบพระคุณต้านพระคุณเจ้าทุกรูป เจ้าหน้าตี้เก็บผ้าภูสายโยงตั้งเทียบไว้ด้านหน้าอาสนสงฆ์ดังเดิม จากนี้ไปนั้นจะได้เป๋นก๋านยกเครื่องกัปปิยภัณฑ์ไทยธรรมสังเค็ดเข้าตั้งเทียบครูบาพระมหาเถระเจ้าคณะพระสังฆาธิการในชุดตี้หนึ่ง วันนี้รอบนี้เป๋นรอบชุดตี้หนึ่ง และอีกรอบนึ่งจะเป๋นชุดตี้สอง เรียกว่าก๋านสะเดาะนพเคราะห์นะ ครูบาอาจ๋ารย์มาแล้วหลายรูปนะครับเนอะ นิมนต์พักผ่อนก่อนนะครับ ปี๋นี้ได้มอบถวายออดเนอะ จะไปฟั่งก๋ำโจ้งเข้าในห้องเนอะ อันนี้เป๋นออด ออดไร้สาย เสียบติ๊งต่อง ติ๊งต่องนะ จะเอาฮ้องตุ๊เจ้าก็ได้ กาว่าจะตุ๊เจ้าฮ้องเณรก็ได้ มันบ่มีสาย แต่ต้องขอเมตต๋าไปซื้อถ่านใส่คนเดียวเนอะ บ่ได้ซื้อถ่านใส่หื้อสักกำอะ เดี๋ยวเอาไปเสียบจะว่ามันยังบ่ดัง ต้องมีถ่านก้อนน้อยๆ นะครับเนอะ ใส่ตี้สวิตช์ แกะเอามาจะมี เอาถ่านใส่กำ ฮะ อันถ่าน อันก็ว่าเอาไปขอถ่านก๋วยก็ได้ ปี๋นี้ก็บ่ฮู้จะตานหยังเนาะ ก็เลยไปสั่งออดไร้สาย ถ้าเฮาต้องก๋าน อย่างครูบาอาจ๋ารย์ผู้เฒ่าผู้แก่ก็เอาตังตี้มันมีสัญญาณไปไว้ห้องเณร เฮาเอาสวิตช์ไว้ตี้เฮา เวลามีหยังฉุกเฉินก็กดของเฮา มันจะไปดังห้องเณร ถ้าจะหื้อเณรฮ้องตุ๊หลวงลุกก็เอาตั๋วตี้มันดังไว้ตี้เฮา เอาตี้เณร อันนี้สำหรับเป๋นออดไร้สายนะครับเนอะ ฉลองศรัทธาบ่ฮู้จะตานอะหยัง อันนี้ได้ประโยชน์ก็คือว่า สั่งมาถวายครูบาอาจ๋ารย์นะครับ อ้าว เจริญปอน เรียนเจิญญาติโยมศรัทธาเฮาตี้ตะกี้ใผบ่ได้ลุก อ้าว เจิญตังบนลุกเลย บ่ประกาศจื้อละ แถม จุดเลย อ้าว อ้าว จุดตังหลังมา ตั๋วแทนตุ๊เจ้าตุ๊ลุงมีส่วนร่วมร่วมกั๋น สำหรับเจ้าภาพเจ้าศรัทธาสังฆตานก็มีหลายท่านหลายคน ตี้บ่ได้เกณฑ์วันนี้ก็วันพูกเนาะ ตี้ร่วมเป๋นเจ้าภาพสังฆตานก็ดี ร่วมทำบุญตวยกั๋น โยมป้อเทียบ ลุกกำ เจิญโยมป้อเทียบ สิทธิ เสือพะเนา เดินตางมาจากแม่ริม โยมแม่ถนอม ลุกเลย แม่ถนอม ลุกประเคนน่ะ อ้าว วันนี้มาจากแม่ริม ต้องขอสุมานะ ตุ๊ลุงจะลืมจื้อนะ จ๋ำหน้าได้แต่จื้อนี่ลืม ก็เดี๋ยวจะไปผสมพันธุ์อ่องออหื้อใหม่ หื้อมันจ๋ำดีๆ ค้างกี่ชุด เรียบร้อย งานตุ๊ลุงจะเรียบๆ ง่ายๆ บ่พิธีรีตองนัก แล้วศรัทธาวัดเฮานี่ส่วนมากฮับสัง แต่เปิ้นบ่ประเคน ใผเกณฑ์ก็ได้ตุ๊ลุงห้ามประกาศ ไม่อยากดังไปหรอก นี่เอาแบบเรียบๆ ง่ายๆ ใผมีน้ำหยาดก็เตรียมหยาดน้ำเด้อ ตั้งจิตตั้งใจ๋ วันนี้ตุ๊ลุงอุทิศบุญกุศลหื้อหมด อันตี้ป้ออาจ๋ารย์เบียร์ หรืออาจ๋ารย์กลินได้โอกาสยื่นโยง ก็เป๋นผู้ตี้เกยฮ่วมตานฮ่วมงาน อย่างตะกี้ถ้าได้ยินแม่เฮือนใจ๋กุณาหดตุ๊เจ้าตานกา แม่เฮือนนี้เกยมาล้างถ้วยล้างจ๊อนตี้วัด ก็กึ๊ดเถิงบุญคุณเปิ้น วันนี้ตานหื้อปะตกปะเตี้ยงอะ อาจจะได้ร่ำได้รวย มนต์ครูบาอาจ๋ารย์ครับ ปอนครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา ราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะทาสิ เม อะกาสิ เม ญาติมิตตา สขา จะ เม เปตา ทักขิณัง ทัชชา ปุพเพ กะตะมะ สะรัง นะหิ โรณัง วา โสโก ยา วัญญา ปะริเทวะนา นะตัง ตานะมัฏฐายะ เอวัง ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา นา สังคัมหิ สุปะติฏฐิตา ทะรัตตัง หิตายัสสะ ถา อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง เปตานะ ปูชา จะ กะตา อุรารา จะ ภิกขูนะมะนุปปะทินนัง ตุมเห ยัง ปะสุตัง อะนัปปะกันติ ภะวะตุ พะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเว โสตถี ภะวันตุ เต ภะวะตุ สัพพะมัง รักขันตุ สัพพะเทวะตา สัพพะมานุภาเวนะ สะทา โสตถี ภะวัน ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ ก๋านแผ่เมตต๋าวันตาหลวง เอาไว้ปิดท้ายในพิธีก๋านสะเดาะนพเคราะห์ บัดนี้หันหน้าไปตางศาลรูปครูบาเจ้าศรีวิชัย ครูบาเจ้าสุริยะ วัดวังสิงห์คำ และบูรพาจ๋ารย์เจ้า วันตาน้อย บ่หื้อเป๋นบาปเป๋นกรรมพร้อมกั๋นนะครับเน่อ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมา เม ภันเต มะยา กะตัง ปุญญัง สามินา นุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ตัพพัง สาธุ สาธุ อนุโมทามิ กราบขอบพระคุณในเมตตาบารมีครูบาอาจ๋ารย์เน่อ อันมีต้านอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค อาจ๋ารย์พระครูธีระสุตพจน์ ต้านเจ้าคณะตำบลสุเตพ ต้านเจ้าอาวาสวัดผาลาด ร่วมกับตลอดจ๋นพระเจ้าพระสงฆ์เฮาทุกรูปตี้ได้โปรดเมตต๋า ต่อเกล้ากระผมในคราวครั้งนี้ ขาดตกบกพร่องประการใด กราบขอสุมากับลูกกั๋นเถิดนะครับ แล้วก็ขอกราบขอบพระคุณเมตตาบารมีต้านอาจ๋ารย์พระครูธีระสุตพจน์ วันนี้ได้ร่วมถวายจตุปัจจัยต้นทอง เป๋นปัจจัย 10,000 บาท พอดีตั้งโชว์ไว้หั้นสามต้น มีเจ้าภาพจับพอดี เดี๋ยวจื้อไปติด ตั้งล่อไว้หั้นก่ะ ครับ ก่อนต้านเจ้าได้นำทองคำน้ำหนัก 1 บาทเนาะ 1 บาทมาร่วมตวย แล้วก็มีต้านพระครูปลัดพีนวัฒน์ ญาณสิทธิวาที หรือครูบาฟลุ๊ก นักเทศน์ธรรมาสน์ทอง วันนี้ก็ได้มาร่วมคราวแล้ว ก็ได้นำทองคำมาร่วมบริจาค 1 บาท ขออนุโมทนากราบขอบพระคุณเน้อ ท่านอาจารย์ปลัดอดุล วัดน้ำโจ้ พร้อมลูกศิษย์ก็ได้นำทองคำมาร่วม วันพูกนี้เน้อ จะได้หล่อหลอมเป๋นต๋นเป๋นองค์ ก็ขอขอบคุณทุกรูปตวย ขอบพระคุณเน้อ ปี๋นี้โควิด ครูบาอาจ๋ารย์ก็เลยวิดไปหลายรูปหลายองค์ ต้องยอมรับ บางพ่องก็ บารมีบ่เติงหน่อย ขอบพระคุณนะครับเน้อ ขอบคุณทุกรูปทุกองค์ตวย ขาดตกบกพร่องประก๋านใด คณะศรัทธาวัดวังสิงห์คำ ขอกราบสุมาอภัยเน้อ ดีปานนี้เตบุตรเตวดาเป๋นอกเป๋นใจ๋ ฟ้าฝนบ่ตก พระเจ้านี่ใจ๋บ่ดี ก็เลยจุดธูปจุดเตียนบอกบ่าวขอบารมีธรรมแหมคืนนี้กับวันพูกเน้อ วันพูกจะใดก็ดี ขอหื้อตึกมอกบ่าย 3 โมง ก้อยทะถังหลั่งลงมาเต๊อะ อันมาตกต้นเปียะก็เป๋นอย่างนั้น ตึก 3 โมงวันพูก ครับ นมัสการ ขอบพระคุณคณะสงฆ์ทุกรูป ครูบาอาจ๋ารย์ทุกรูปตี้ได้โปรดเมตต๋าในชุดตี้นึ่ง ต๋อนนี้ลูกพระลูกเณรวัดวังสิงห์คำ จะได้เคลียร์สถานที่แก้วน้ำดื่มสวยดอกอะไรให้เรียบร้อย อีกสักครู่หนึ่งพระสงฆ์ชุดตี้สอง 4 โมงครึ่ง หรือว่า 16 นาฬิกา 30 นาที จะได้เมตต๋าขึ้นมาชุดสองในก๋านประกอบพิธี ศรัทธาใผจะไปห้องน้ำห้องท่า ไปพักผ่อนดื่มน้ำดื่มท่า อัธยาศัย คือเวลา 5 นาที แล้วกลับขึ้นมานั่งตี้เดิม เพราะว่าเดี๋ยวจะต้องต้อนรับพระสงฆ์ชุดสอง ต๋อนนี้ให้พักผ่อนประมาณ 10 นาที คณะสงฆ์ชุดสอง ถ้าหากว่าเมตต๋าเดินทางมาแล้ว จะถวายมุทิตาสักการะต่อหลวงพ่อ นิมนต์ขึ้นตำบลวิหาร เดี๋ยวหลวงพ่อพระครูวิสิฐศีลาภรณ์จะมานั่งรับมุทิตาสักการะด้านบนวิหารนะครับ ถ้าเสร็จแล้วก็จะได้ขึ้นอาสน์สงฆ์ ต๋อนนี้หลวงพ่อต้านพระครูผาสุกสุภการ เจ้าคณะตำบลจ๊างเผือก ปัตตันวัดเมืองลัง ต้านอาจ๋ารย์พระครูประภาสปริยัติวิมล เจ้าคณะตำบลสันผีเสื้อ วัด